নিজ এলাকায় পরিদর্শন অব্যাহত এমডিসি উৎপল দেববর্মার, সাধারণ মানুষের সমস্যার কথা শুনে দ্রুত সমাধানের আশ্বাস। নম্বর মহারানী এডিসি কেন্দ্রের সদস্য এমডিসি উৎপল দেববর্মা নিজের কেন্দ্রের বিভিন্ন এলাকায় নিয়মিত পরিদর্শন চালিয়ে যাচ্ছেন। জনসাধারণের সঙ্গে সরাসরি যোগাযোগ স্থাপন, তাদের সমস্যা ও চাহিদার কথা জানা এবং উন্নয়নমূলক কাজের অগ্রগতি পর্যালোচনার লক্ষ্যেই তিনি ধারাবাহিকভাবে বিভিন্ন এডিসি ভিলেজ ও গ্রামাঞ্চল পরিদর্শন করছেন। এরই ধারাবাহিকতায় বৃহস্পতিবার তিনি পূর্ব সর্দু করকরি এবং সর্দু করকরি এডিসি ভিলেজ পরিদর্শন করেন। পরিদর্শনকালে তিনি এলাকার সাধারণ মানুষের সঙ্গে সরাসরি কথা বলেন এবং তাদের দৈনন্দিন জীবনের নানা সমস্যা, অভাব অভিযোগ ও উন্নয়ন সংক্রান্ত বিভিন্ন বিষয় সম্পর্কে বিস্তারিত খোঁজ খবর নেন। স্থানীয় বাসিন্দারা পানীয় জল, যোগাযোগ ব্যবস্থা, শিক্ষা, স্বাস্থ্যসহ বিভিন্ন জনস্বার্থমূলক বিষয় তুলে ধরেন। এমডিসি উৎপল দেববর্মা ধৈর্য সহকারে সকলের বক্তব্য শোনেন এবং সংশ্লিষ্ট দপ্তরের সঙ্গে আলোচনা করে পর্যায়ক্রমে সমস্যাগুলির সমাধানের জন্য প্রয়োজনীয় উদ্যোগ গ্রহণের আশ্বাস দেন। এরপর তিনি মুঙ্কুরুই পাড়া নিম্ন বুনিয়াদী বিদ্যালয় পরিদর্শন করেন। বিদ্যালয়ের শ্রেণীকক্ষ, পরিকাঠামো, শিক্ষার পরিবেশ এবং অন্যান্য প্রয়োজনীয় সুযোগ সুবিধা ঘুরে দেখেন। বিদ্যালয়ের শিক্ষক শিক্ষিকাদের সঙ্গে আলোচনা করে শিক্ষা ব্যবস্থার বর্তমান পরিস্থিতি ও বিদ্যালয়ের বিভিন্ন সমস্যা সম্পর্কে অবগত হন। বিদ্যালয়ের পরিকাঠামোগত উন্নয়ন সহ প্রয়োজনীয় বিষয়গুলিতে দ্রুত ব্যবস্থা নেওয়ার আশ্বাসও দেন তিনি। এদিন উৎপল দেববর্মা বলেন, জনগণের প্রতিনিধি হিসেবে মানুষের পাশে থাকা এবং তাদের সমস্যার সমাধানে আন্তরিকভাবে কাজ করাই তাঁর প্রধান দায়িত্ব। তাই নিয়মিতভাবে বিভিন্ন এলাকায় গিয়ে সাধারণ মানুষের সঙ্গে সরাসরি কথা বলে বাস্তব পরিস্থিতি জানার চেষ্টা করছেন। আগামী দিনেও এই ধরনের জনসংযোগ ও পরিদর্শন কর্মসূচি অব্যাহত থাকবে বলেও তিনি জানান। এদিনের পরিদর্শন কর্মসূচিতে এমডিসি উৎপল দেববর্মার সঙ্গে উপস্থিত ছিলেন তিপ্রামথা দলের 28 তেলিয়ামুড়া ব্লক সভাপতি অমর জমাতিয়া, 29 কৃষ্ণপুর ব্লক সভাপতি মহেন্দ্র দেববর্মা এবং দলের অন্যান্য নেতৃত্ব ও কর্মীরা। Chini extensive tour program no rwgwi chwng tini haino hai kainwi bisio visit khlaijak. Abo wngkha Soddu Karkari tei East Soddu Karkari. A jagani leaders rok bai chwng malaikha. In fact, chwng panchayat secretary rok bai malailaikha. A jagani problems, specially twi no twiwi, lama no twiwi, current no twiwi, and school no twiwi chwng salaijak. Chwng bebak abono list o tubukha, note khlailaikha. Accordingly, chwng discuss khlaiwi miyani uswkangni haino DM rok bai chwng jokhon malailaio, chwng borok bai salainai. Tei action plan rogo danai. And nainai chwng tamo khlaiman mo amchaini bagwi. Naidi ang to within 24 hours abono joma rio, project proposal rohoro. In fact, baksa to already pipeline o se tongo. So, khlaina khlaiya abo government ni yaphao se. Chwng just pressure create khe mano, chwng proposal rohor mano. But yes, jeswk porjonto samung wngya sak, ang borno chwgwi tongnai, ang borno jalogwi tongnai.